애공이 문할 하위 증민복이니 있고 노나라 애공왕이 어떻게 하면 백성들이 복종을 하겠습니까? 하니 공자대활 거직조조왕 증민복하고 거왕 조조직 증민불복이니이다. 공자 답하길 곱고 올바른 사람을 등용해서 곧지 않는 사람 위에 놓으면 백성들은 마음까지 복종하지만 반대로 부정직한 사람을 등용하여 정직한 사람 위에 놓으면 백성들은 복종하지 않습니다. 아니라 견이불이 무용이 아니라 옳은 일을 보고도 나서서 행동하지 않는 것은 용기가 없기 때문이다. 인이불이니면 열애하며 의니불이니면 여하게 하고 사람이 어질지 못하면 예는 무엇하며 사람이 어질지 못하면 음악은 무엇하랴. 예 여기사야론 영검이옷 상이 여기야론 영척이니라. 예는 사치하기보다는 검소해야 되고 상사에서는 형식을 갖추기보다는 슬퍼해야 한다.